교회에 나옵니다. 한 교회에 왔지만 다른 예배를 드립니다. 다른 성경 말씀으로 예배를 드리고 다른 소그룹 활동을 합니다. 한 교회를 다니고 한 집에 살아가지만 믿음의 대화를 잃어버린 지 오래되었습니다. 이런 믿음의 문제들이 인계점을 넘어 객관적인 숫자들로 표현되기 시작되었습니다. 그렇다면 이 숫자들을 돌이킬 방법은 없는 것일까요? 꾸미는 다음과 같은 생각을 했습니다. 하나님을 아는 것이 지혜의 근본이요 인생의 목적이다. 하나님의 원한이 인간의 대안보다 우선하다. 가정과 교회가 연합할 때 다음 세대가 일어나게 된다. 이것은 사실 꿈미의 생각이 아니라 하나님의 생각이었습니다. 이제 다시 이 말씀으로 하나 되어야 합니다. 꿈미는 하나님의 원한을 원 미니스트리로 이름하였습니다. 전 세대가 하나의 본문으로 하나 되어야 합니다. 가정과 교회를 연결해야 합니다. 다음 세대를 준비시켜야 합니다. 가정과 교회가 연합하여 다음 세대들이 하나님과의 스토리를 만들어 가도록 돕는 대안적 크리스천 교육기관. 이것이 꿈미의 생각이며 방법이며 사명입니다. 네, 감사합니다. 꿈미는 일을 섬기고 있는 주경훈 목사입니다. 잠시 원포인트 통합교회에 대해서 말씀드리도록 하겠습니다. 꿈미는 다음과 같은 사명을 지니고 있습니다. 가정과 교회와 학교를 연결하여 다음 세대들이 하나님과의 스토리, 만남을 이루도록 만드는 대안적 크리스천 교육기관이 되는 것입니다. 저에게 중요한 것은 교육 생태계입니다. 왜냐하면 지금 시대까지 가장 중요한 것은 좋은 씨앗을 뿌리는 것도 중요하지만 아이들이 살아가는 생태계가 많이 망가져 있기 때문에 그렇습니다. 그런데 아이들이 살아가는 생태계를 가만히 보면 가정, 교회, 학교로 구분 지을 수가 있습니다. 조금 전에 김은호 목사님께서 말씀드리신 것처럼 교회에서 보내는 시간이 1년에 52시간 정도밖에 되지 않습니다. 그런데 가정에서 보내는 시간은 3,000시간입니다. 중학교생을 기준으로 학교에서 공부하는 시간이 1년에 1,330시간입니다. 가만히 두고 보면 교회에서 보내는 시간이 가장 짧고요. 가정에서 보내는 시간이 많고 학교에서 방학 시간 빼고 나면 1,300여 시간을 보내게 됩니다. 그러므로 우리 아이들의 믿음을 건강하게 세우기 위해서는 그 아이들이 살아가는 교육 생태계, 가정, 교회, 학교를 말씀 중심으로 연결 짓는 원포인트 통합교육이 아니면 힘들겠다는 것이 꿈미는 미래의 연구의 결론이었습니다. 그럼 어떻게 하면 이 생태계를 회복시킬 수 있을까 하는 것이 저희의 고민인 거죠. 저희는 사역 파트를 세 부분으로 나누어서 사역하고 있습니다. 첫 번째는 다음 세대 사역입니다. 저희는 CM 사역이라고 하는데요. Coming Generation Ministry입니다. 교회 사역입니다. 이 부분에서 중심은 저희가 원포인트 통합교육으로 전 세대를 하나로 묶는 교육을 진행하고 있습니다. 두 번째 가정 사역인데 저는 FM이라고 합니다. 패밀리 미니스트리입니다. 왜냐하면 다음 세대를 건강하게 일으키기 위해서 정말 중요한 것은 그들을 양육하고 있는 부모 세대가 건강해야만 합니다. 부모 세대가 건강하지 못하면 그들이 가정 안에 들어갔을 때 믿음을 유지할 수 없기 때문에 그렇습니다. 그래서 저희는 부모 세대별 교육을 진행하고 있습니다. 세 번째 중요한 것이 학교 사역입니다. 스쿨 미니스트리 그러는데 학교 안에 실제적으로 우리가 어떻게 들어갈 것인가 하는 고민을 하고 있습니다. 저에게 중요한 것은 실제적인 대안입니다. 더 이상의 어떠한 이론적인 탐구 굉장히 중요하지만 그것을 끝내고 이제는 어떻게 대안을 만들어낼 것인가를 고민하다가 저희는 다음과 같은 사역들을 진행하게 되었습니다. 저희가 원포인트 통합교육을 말할 때 첫 번째 통합은 어디에 있냐면 생태계의 통합에 있습니다. 그래서 교회와 가정과 학교라는 생태계를 하나로 묶는 겁니다. 저희는 이것을 위해서 6년간 원포인트 통합교육을 진행할 수 있는 성경 커리큘럼을 만들고 교재를 만들어서 교육을 진행하고 있습니다. 저희가 왜 원포인트 통합교육을 하고 있냐면 가정에서 자녀를 양육하는 것이 굉장히 중요한 기독교적 가치인데 그러기 위해서는 부모를 교육시켜야 되는데
지금 현실상 부모를 또다시 모아서 교육시키기 참 어려운 시대 가운데 살아가고 있습니다. 그래서 효과적인 교육 방법은 무엇이냐면 아이들이 배우는 것과 부모가 배우는 것을 하나로 묶는 겁니다. 한 주간 동안에 같은 본문의 말씀을 묵상하고 같은 본문의 말씀으로 살아가고 그 말씀을 가정 예배와 연결하여서 가정에서 한 번 더 반복하도록 교육 커리큘럼을 구성하였습니다. 그렇다 보니까 모든 부모님들이 자녀가 뭘 배우는지를 압니다. 주일날. 왜냐하면 부모가 배우는 것이 자녀가 배우는 것이기 때문에 그렇습니다. 그 본문의 말씀을 가정예배 버전으로 한 번 더 바꾸어서 가정예배에서 주입식 교육이 아니라 토론식 교육으로 바꿨습니다. 그래서 저희는 주일학교 전체를 하나의 본문을 엮어서 힘을 얻게 하고 그것을 가정으로 갖고 가서 다시 한번 교육함으로 전체 구조를 원포인트 통합교육으로 맞추는 겁니다. 전체 구조는 다음과 같은데 새벽 예배를 드릴 때 아이들이 우리 중고등학생들 새벽 예배를 드리고 있는데 그 본문을 다 어른들과 맞춥니다. 집에 와서 큐티를 할 때도 같은 본문은 큐티를 합니다. 아이들이 주일날 소그룹 할 때 어른분들이 소그룹을 할 때 같은 본문으로 소그룹을 합니다. 주일 예배가 되어지면 전 세대 아이들이 같은 본문으로 예배를 드립니다. 다만 어른들에 관한 부분에 있어서는 그 시대 가운데 담임 목사님의 메시지가 또 있기 때문에 그 부분은 담임 목사님께서 편하게 하시지만 모든 소그룹 모임을 하나로 묶습니다. 그것을 또 가정예배 버전으로 바꾸어서 가정에서 한 번 더 나눈 형식으로 갖고 가게 됩니다. 그렇게 되면 한 주간 동안에 있는 모든 교육 커리큘럼이 일방향성으로 가게 되고 전 세대가 그 본문 안에서 한 주간 동안 녹여내는 교육을 진행하는 것이죠. 저희가 이와 같은 원포인트 통합교육을 준비하고 진행하면서 저희의 중요한 가치가 가정으로 교육이 연결되는 것이기 때문에 가정예배 교육을 매년마다 조사했습니다. 2014년도에 조사할 때는 가정예배 비율이 28%였습니다. 굉장히 높은 건데요. 그때는 의미를 잘 몰랐습니다. 그 이후에 여러 교회를 리서치하다 보니까 가정예배 비율이 10% 넘는 교회가 많지 않은 걸 알게 되었습니다. 1년간 더 열심히 하다 보니까 44%로 올라갔고 2016년도는 51%의 가정에서 가정예배를 드렸습니다. 이 51% 안에는 아이들의 부모님이 교회를 안 다니거나 타 교회를 다니고 있는 아이들이 30% 포함되어 있습니다. 그 아이들을 빼고 오륜교회 가운데 부모와 자녀가 함께 나오는 아이들만 조사하게 되면 51%가 아니라 81%로 올라갑니다. 이 말은 무슨 말이냐면 한 4, 5년간 교회에서 방향을 설정하고 교육 커리큘럼을 만들고 함께 교사와 부모를 훈련시켰더니만 굉장히 좋은 의미 있는 변화를 만들어내고 있다는 것입니다. 근데 저희는 여기서 멈추지 않고 보다 질적인 교육을 높이고 또한 저희가 만든 이 교육 커리큘럼을 저희만 쓰는 것이 아니라 함께 연대하기를 위해서 꾸미는 미래라는 단체를 통해서 보급하는 일을 진행하고 있습니다. 저희가 전체 커리큘럼을 6년간 커리큘럼을 만들고 6년 동안에 성경을 2번 전체를 개론을 공부할 수 있는 과정을 만들어서 지금 저희가 진행하고 있습니다.